มาครับพี่น้องครับผม ต้มมาม่าครับพี่น้อง ต้มมาม่าใส่ไข่ครับผม ว่าสิบ่กินนั่นแหละ หิวครับพี่น้อง หิว หิว มาเด้อพี่น้องเด้อ กินนำกัน ไข่สองลูกครับผม มาม่าสองห่อครับพี่น้องครับ มาม่าสองห่อครับผม ไข่สองหน่วยครับผม แซ่บพี่น้องเอ้ย เห็นแล้วน้ำลายไหลครับพี่น้อง มาเด้อพี่น้องเด้อ สวัสดีครับพี่น้องครับ กินต้มมาม่าครับพี่น้อง ต้มมาม่าครับผม มาครับผม มาเด้อครับ กิน ลุยแล้วนะ ไม่รอแล้วนะครับผม ก่อนเข้ามาเบิ่งก็อย่าลืมกดไลค์ กดติดตาม กดติดตาม กดซับสไครบ์ให้ด้วยนะครับผม อะไรก็ได้ อย่าลืมนะครับ ฝากด้วยนะครับ ฝากกดติดตาม กด มาเด้อพี่น้องเด้อ ผู้ใดกำลังที่กินข้าวอยู่ก็เอาข้าวมานั่งกินนำกันครับผม นั่งเบิ่งหน้าจอเนาะพี่น้องเนาะ นั่งเบิ่งหน้าจอกัน กินไปนำกันพร้อมๆ กันเลยพี่น้อง มาครับผม พอกับลูกอีสานหน้าตาบ่หล่อพอบ่รวย มื้อนี้ก็ต้มมาม่าครับผม ไม่พูดมากครับ กินเลยครับผม โอ้ย หอมเนาะ หอม หอมเลยพี่น้อง มาม่ารสผัดหอยครับผม โอ้ หอมครับพี่น้อง มีข้าวนี่ มีข้าวสวยจานนี่ โอ้ คักเลยพี่น้องเลย อ้าย หอมพี่น้อง ครับผม ไข่พี่น้อง ไข่ หอมพี่น้อง หอมห่วย เอามาพี่น้องเอ้ย หอมพี่น้องครับ แซ่บครับผม มาม่ารสนี่แซ่บ นี่ผักเข้าไปยังสิแซ่บกว่านี้ครับ ครับพี่น้องครับ อย่าลืมครับผม เบิ่งคลิปตัวนี้จบแล้วอย่าลืมกดติดตาม กดซับสไครบ์ให้ช่องลูกอีสานหน้าตาบ่หล่อ พ่อบ่รวยเด้อพี่น้องเด้อ ฝากเลยพี่น้อง นี่ก็ขอบคุณครับผม